శ్రీ సదా సద్గుణానంద తిరుపతి నరసయ్యార్య సద్గురు పరబ్రహ్మణే నమ. శ్రీకృష్ణ నిజగురు పరబ్రహ్మణే నమ. శక్తిద్వయ నిరాసకంపైన శుద్ధ నిర్గుణ తత్వ కందార్థ ధరువులలో 3వ అధ్యాయము అచల లక్షణము. ఇందులో 13 కందార్థాలున్నాయి. మరి అచల లక్షణంలో మొదటి కందార్థము పుట్టుట గిట్టుట లేకను పుట్టే గిట్టేటి ఎరుక పోడి మెరుగకన్ చట్టువలె కదలకుండును బటబయల్ ఇట్టిదెరిగి భావింపాదగోను ఎరుకే లేక సేవింపాదగోను వట్టి ఆశల చేత పట్టుబడకనోయి గుట్టు దేశకు నోట గట్టిగా తెలుసుకోక భావింపదగోను ఎరుకే లేక సేవింపదగోను. సద్గురు ప్రభు మహారాజుకు జై. అచల లక్షణంలో 2వ కందార్థం ఎరుకైన రీతి నుండును ఎరుగన సఖ్యం బటంచు ఎన్నిన ఎరుకన్ ఎరుగుదు ననినను ఎరుకకే ఎరుగుట దుర్లభము సుమ్మి ఈ ఉత్తాబయలు ఎరుగనే ఎరుగాదెరుకాని బయలు పెరుగాదు విరుగాదు వరుగాదు తరుగాదు అరుగాదు కరుగాదు తిరుగాదు మొరుగాదు ఈ ఉత్తబయలు ఎరుగనే ఎరుగాదెరుకాని బయలు. సద్గురు ప్రభు మహారాజుకు జై. అచల లక్షణంలో 3వ కందార్థం పలుకున్న బలుకగరాకను తలపోయుధమని నమదికి దగులక ఎప్పుడున్ ములుగుచ్చ సంధి లేకను గలిగున్నది బట బయలు గదరామాయన్న ఇదిగో చూడు కదులాదోయన్న పలుకన్నా బలుకాక తలపన్నాదెరుగాక చలియండ వానర నలయాక నిలచుండు గదరామాయన్న ఇదిగో చూడు కదులాదోయన్న. సద్గురు ప్రభు మహారాజుకు జై. అచల లక్షణంలో 4వ కందార్థం సామర్థ్యమేమి చూపదు కామ క్రోధాధికముల గలయదనిశమే బాములెరుంగదు ఇతరులు ఏమనినను మారు బలకాది బట్ట బయలు దీనికి మృక్కేరిత రాజేజేలు నామరూప క్రియా నటనలన్నీయు మీరి ఏమాని అనరాక ఏకమయ్యున్నది బట్ట బయలు దీనికి మ్రొక్కేరిత రాజేజేలు. సద్గురు ప్రభు మహారాజుకు జై. అచల లక్షణంలో 5వ కందార్థం దానము ధర్మము సగుణ ధ్యానము ప్రతిమార్చనంబు తజ్జపతీర్థ స్నానములి విముక్తిదమని మానవులొనరించబయలు మాట్లాడాదేమి ఎరుకే లేదు మాట్లాడేదేమి అవును కాదనక నీవనక నేనననొక్క మేనైనా తాగాక మితి మీరియున్నది మాట్లాడేదేమి ఎరుకే లేదు మాట్లాడేదేమి. సద్గురు ప్రభు మహారాజుకు జై. అచల లక్షణములో 6వ కందార్థం ఇంతింతని అనరానిది
వింతలు శాయనిది ఎన్ని విధములగనినన్ చింతలెరుంగనిది బయలెంతని వినిపింతు నీకేమీరా పృతోకా తెలుపుట వినుట మిక పెద్ద కథక సంతాతమొక రీతి సకల దేశములయందంతటా నిండున్న అదిగో పరిపూర్ణము ఏమీరా పృతక తెలుపుట వినుట మిక పెద్ద కథక. సద్గురు ప్రభు మహారాజుకు జై. అచల లక్షణములో 7వ కందార్థం. ఆకాశాదిక భూత నీకాత్మకమగుచు ఎరుక ఈ జగమయ్యన్ రాకడ పోకడ దీనికి ప్రాకటముగ దేనిలోనో బట బయలదీరా కాదని అంటే వట్టి పలికిదీరా లోకత్రయము తాన లోపాలదిరుగాగా జోకా తోడుత దాని జోలెరుగానిది ఏదో బట బయలదీరా కాదని అంటే వట్టి పలికిదీరా. సద్గురు ప్రభు మహారాజుకు జై. అచల లక్షణములో 8వ కందార్థం. తండోపతండములుగా దండి ఋషాధికములన్నీ తన లోపలను దండత నుండిన పోయిన నుండు సముద్రంబు ఎరుగాకుండు నెప్పటికీ పరిపూర్ణమిట్లుండు నెప్పటికీ ఎండామావుల రీతి నుండేటి బ్రహ్మాండ ముండిన పోయిన రెండు గుర్తెరుగాని దుండు నెప్పటికీ పరిపూర్ణమిట్లుండు నెప్పటికీ. సద్గురు ప్రభు మహారాజుకు జై. అచల లక్షణములో 9వ కందార్థం. ఎరుకతో వచ్చిన విశ్వము ఎరుకతో జనుగాని నిలువది బయలైతే ఎరుకతో రాదెరుకతో బోదెరుకతనందేమి లేదు ఇది నిశ్చయమురా ఉండుంటే ఈ ఎరుకే తానవురా. ఎరుక ఎరిగిన వస్తు ఎరుక నీ తెలియజూము ఎరుక ఎరుగదు బయలు నిట్టి దట్టిది యానా ఇది నిశ్చయమురా ఉండుంటే ఈ ఎరుకే తానవురా. సద్గురు ప్రభు మహారాజుకు జై. అచల లక్షణంలో 10వ కందార్థం. రవి తామసమున్నదెరుగునే ప్రభిమలత వాగ్ని చదలు బట్టుటెరుగునా దివమును రాత్రిని దివమెరుగునెల్లేమి లక్ష్మీ దేవి ఎరుగునా అన్నమును భూదేవి ఎరుగునా భవనాశ స్థితులు రాపాడేటి ఎరుకాను భవనాశ స్థితి లేని భయాలట్లెరుగదు లక్ష్మీదేవి ఎరుగునా అన్నమును భూదేవి ఎరుగునా. సద్గురు ప్రభు మహారాజుకు జై. అచల లక్షణములో 11వ కందార్థం. ఎరుకైన భూత పంచక మెరుకకు చరణములు కటియు హృదయము గలమున్ శిరమును నయ్యను క్రమమున ధరణి మొదలు చేసి ఎట్లు తనయా గుర్తెరుగు గగనము బయలంచన రాది మరుగు ఎరుగా కాకాశమే పరిపూర్ణ మనుచు కొందరు బలికిరిది వీని గురి తప్పియుండేవు తనయా గురుతెరుగు గగనము బయలంచన రాది మరుగు. సద్గురు ప్రభు మహారాజుకు జై. అచల లక్షణంలో 12వ కందార్థం. విత్తే చెట్టై పుట్టును విత్తే విత్తనము రీతి వెలయును ధరపై
విత్తుకు చెట్టుకు వేరే విత్తనమొకటున్నదని నా వినగూడదోయి. తనకోదా పుట్టును వినవోయి. విత్తు చెట్టుల రెంటి విధమి భూమెరుగానట్లుత్తా బయలెరుగాదో. సత్తు చిత్తుల రెంటిని వినగూడదోయి. తనకోదా పుట్టును వినవోయి. సద్గురు బ్రహ్మరాజుకు జై. అచల లక్షణములో 13వ కందార్థం. చెట్టే మూలము విత్తుకు, చెట్టుకు మూలంబు విత్తు క్షితిపై రెండున్. పుట్టిన సచ్చిన రెంటిని గట్టిగా తానెరుగకుండు గదరాయి నేల. నీవీ రీతి గనుగోనవేళ. పుట్టుచు గిట్టుచు పొలుపొందు తను వెరుక. ఇటీ విచిత్రములెన్నాడెరుగదు బయలు గదరాయి నేల. నీవీ రీతి కనుగొనవేళ. సద్గురు బ్రహ్మరాజుకు జై. ఇది శ్రీమద్భాగవత కృష్ణ విరచిత ద్వైతాద్వైతరహిత పరమతత్వే అచల లక్షం నామ తృతీయోऽధ్యాయః. శ్రీ సదా సద్గుణానంద సద్గురు పరబ్రహ్మణే నమః. జై గురుదేవ్.